কিতা বা হুজুর, ভালা নি? পানি বাড়ছে নি আজকে? কেমন বাড়ছে? আদাত? কোন সময় রাইত থাকি বাড়ছে নি? সকাল থাকি বাড়ে না নি? ইগুন কিতা মারছো নি? কিতা শিওর? সব সময় নি? বাহ বেটা। ইগুন কিতা? আরো আছে নি মাছ? কিতা দি মারছো? কিতা দি? আরে। এই যে গাঙ্গর মাছ না কিতা? হ্যাঁ। যাই হোক, সুরমা নদীর পানি বাড়ের, যদিও 3-4 দিন পানি কমছিল, কিন্তু আজকে, গত রাইত বৃষ্টি হওয়ার পর থাকি পানি বাড়া শুরু হয়ে গেছে। হাওর অঞ্চলর পানিও বাড়ছে। আমরা আছি সুরমা নদী, এই লামাকাজি। আপনারা দেখরা প্রচুর পানি বাড়ছে। যদি বাড়ে পানি, তাইলে আবার পানি বাড়তে পারে। আর ধান ক্ষেত তো শেষ, ইখান তো আর হইতো হইতো নাই। তো যারা মাছ ধরছইন, তারা দেখছইন নি কিতা সুন্দর, দেখাও রে বা মাছ কুনতা আবার। ও দেখো, কিতা সুন্দর, ইটা খাইল্লা বাগড়ি, মানে কালা বাগড়ি ইগুনরে কয়। একবারে দেশি, কিতা দি মারছইন ইগুন? লেউয়া জাল দি। ইগুন বেচতায় না নি? তে ইনো কেনে তে? হ্যাঁ? তে কাস্টমার পাইবা কিলা ইনো রাখিয়া? আচ্ছা নি। খুব সুন্দর সুন্দর মাছ। ইতা খাইলে শরীলর তেল বাড়ি যিবো। ও, নিচে আরো আছে। ওগুলা আলাদা ওটা। নাগারি ভাই ধরো, স্যার, আইছো না কিতা? ইয়া, তো কিতা খবর বন্ধু? ইগুন মারছো কোন দিন? আজকে কটার সময় মারছো? এই কষ্ট দিরা এখানে, ইগুন তো বেচিলে তো স্যার, ইয়ে। হ্যাঁ? না ভাই, ইলা ঠিক নাই। হ্যাঁ? ও রে, হকল মাছ ও নি না আরো মারছো? মাছ আছে নি গাঙ্গো? পানি কত, কয় হাত বাড়ছে আজকে? সারা মিলাইয়া 25 হাত, বাড়ছে কতখান? 2.5 হাত। তোমারে কইছি বন্ধু, দিনো খাইতায় না, তুমি রাইত খাইতায়। তুমি দিনো খাইয়া তুমি উল্টা পাল্টা মাতো, বুঝো না? বানাই না। চলে নি? যাই হোক, আমরা আজকে সিলেট সুরমা নদীর পানি বাড়ছে, পানি বাড়ের। হাওর অঞ্চলে পানি বাড়ের নি? হাওরেদি কেমন বাড়ছে? হাছা কথা কও। আমার কানো তো, তোমার কানো ধরিয়া কও। কয় হাত বাড়ছে? 2 হাত না নি? আচ্ছা নি? ও হো, অনো বেল আছে না কিতা? আর নৌকা ইখান কে ধরছে? ও নৌকা ইখান। যাই হোক, আমার বগলা বগলি বন্ধুরে পাইছি, এর লাগি উল্টা পাল্টা মাত মাতরা। বন্ধু, তোমার নাম বগলা বগলি না নি? বগলা বগলি বন্ধু তো, এর লাগি উল্টা পাল্টা মাত মাতরা। যাই হোক, আপনারা দেখরা সিলেটর সুরমা নদীর পারো আমরা আছি, লামাকাজি নিচ বাজার। তো কিছু সময় আগে কেন পুলিশি একটা অভিযান হইছে, অভিযানে মনে হয় কিছু মদর বোতল ধরা হইছে না কিতা? হ্যাঁ, আরও নৌকা এখান আটক করা হইছে, একটা সমঝাইয়া দেওয়া হইছে, বাজারর দায়িত্বশীল একজনর গেছে। বিশ্বনাথ থানা পুলিশ আইছলা ওখানে, তো আমরা খবর পাইয়া আইছলাম, আমরা আইতে আইতে আর পাইছি না, তারা গেছইন গিয়া। যাই হোক, দাম করিলাও, দাম করিলাও। কত হইতে ওটা? কত করি গুটা পড়ছে, কও চাই? 750 টাকা পিস পড়ি গেছে নি? মাছে তো মনে হয় লেদে উদে না মনে হয়, না নি? কইছি মাছে লেদে উদে নি? মাছে লেদে নি? সোনা উনা বারায় নি থুড়া থুড়া? সোনা বারায় নি? সোনা বারাইলে 2200 ঠিক আছে। না কিতা? যাই হোক, দেখছি, ইগুন দেখছি। তো যাই হোক, খুব সুন্দর মাছ ইবার পানিত আছে। মাছ খাইতে অইলে প্রবাস থাকি দেশো আইও, সিজন যারগি মাছ খাইবার বাদে আইয়া কুন্তা পাইতায় নায়। খালি কাটা মিলবো, সব খাইয়া ফালাই দিবা বাঙালি অকলে। বুঝছো নি? কিতা রে, ভালা আছো? মন বেজার কেনে? মন বেজার কেনে? আগলা আনি। ও, কাস্টমার দেখি আছো নি, ন? তে তো ওলাও বেচো না নি? ওইলা সবসময় আমরা, বুঝছো নি? আচ্ছা নি। করিয়া দেই। না, ওটা বাদ দে, বেশি একটু কই। 400 তেরা নি মির্গা দুইটা। না বা দিলাও। না, দিলাও, দিলাও, ঠিক আছে, 400 অইলে ঠিক আছে। না, তে এরার দোয়ায় কিন্তু আরো মারতা পারবা বেশি বেশি। মাইনষরে মারিয়া লইলে বাদে, বাদে। হয়। ঘরো কান্দা থাকি আনো আর দিরা না। তারাও অখন মাঠো উঠবো। যাই হোক, ঐতিহ্যবাহী লামাকাজির নিচ বাজার আমরা ছোট্ট একটা ভিডিও দিরাম। কিতা বা চাচা? আছো, আচ্ছা। কিতা রে ভাই সাব? খাইয়া আইছো নি? পেট আজকে খুব ফুরু লাগে রে, খাইছো না মনে হয়। এ কুনটা খাও? হ্যাঁ? কুনটা খাবা রে বা? না খাইয়া আইছো না আজকে? ও তো নীলাদ্রি বাস যার কি, সুনামগঞ্জর নীলাদ্রি বাস। এ, তুমি আইছো নি? রাখো। তুমারে একটু ধরাইলাই। ও, আমি বালা, চিনো নি আমারে? ইয়া, তুমি ইউটিউবো দেখো নি আমারে? গতকালকে দেখছো? তুমার বাড়ি কুনানো? মমিসিং কিতা বেটা? তুমি মাতো সিলেটি, কও কেনে মমিসিং? ইস, শরম পাইছো? বুঝছি, বুঝছি। বিয়াতি না বিয়াতি তুমি? বিয়া লাগাই দিবায় নি? বুঝছি, বুঝছি, না করছইন। না করলে বেটা আইলা কিলা? হয়। ও, তো যে কুনো লাগাইতা বিয়া? আরেকবার হুনলাম বিয়ার স্টেজ থাকি বুলে দৌড় মারিছিলায়। কিতার লাগি? এমনেউ নি। আচ্ছা, আচ্ছা, আচ্ছা। দাঁত উঠছে তো হকলটি? কতটা আছে দাঁত? কটা দাঁত? কটা কও চাই? দাঁত 20টা। আঙ্গুল কটা? না, আঙ্গুল কটা? না, না, কইলাও। বিদেশ থাকি মাইনষে দেখরা। না রে বা, কইলাও রে বা। দাঁত বুলে বেটা 20টা, বুঝছো নি রো? কারে? ও। তো যাই হোক, আমরা গ্রামগঞ্জর মানুষ, আমরা অনেক মজা কররাম, আমরার মন বালা, অউ যে আমরা সিলেটিও ভাই, মনটা রঙ্গিলা। তা আমরা সবসময় মন রঙ্গিলা থাকে, এর লাগি আমরা সবসময় মজা করি। কিতা বন্ধু, তুমি একটা নাচ দেখাইলাও বন্ধু, এটা না, এটা গান গাইলাও। না, এখন আজান অইছে না, আমরা নমাজো যাইমু একটু পরে, কাম নাই এখন গান গাইবার। যাই হোক, আজকে সুরমা নদীর পানি বাড়ছে, পানি বাড়ার সম্ভাবনা আরও বেশি আছে। আর বৃষ্টি তো অর, গত রাইত থাকি বৃষ্টি কম বেশি অর, দিনো অইছে না নি বৃষ্টি? হয়। আর যাই হোক, আমরা আইছলাম যে কারণে, এই কারণ অইছে না। সুরমা নদী বায়দি কিছু অবৈধ মাল যার, বিশ্বনাথ থানা পুলিশ ধরছইন। তো আমরা আইয়া পাইছি না, পাইতে পাইতে তারা গেছইন গি। আছলা নি ইনো? কিতা ধরছে? বিড়িও নি? এরা কিতা হবায় যাওয়াত আছিল না কেমনে যাওয়াত? হবায় যার নি? তে তো হবায় থাকি লইয়া আইছে মনে হয়। তো যাই হোক, সব বালা থাকউক্কা আর নিরাপদে থাকউক্কা, আর আমরার মজার মজার ভিডিওগুলা দেখউক্কা। ও নাও ওখান আটক আছে না নি? ও নাও ওখান আটক আছে। না, ডর করে রে ভাই, তা কান্দাত না। হয়। হ্যাঁ? কিলা? কোন দিন? না বা, আজকে ডুবলো কোন না? না হুক, না কড়কড়া নাও। ইনো মাছ, মাছ বিক্রি অর, মাছ। দেশি মাছ। ও বা, বেটা, ইটা তুমার নি? তুমার নি ইতা? ইতা কিতা লাইলন সুতা দি বানাইছো বুলে? আচ্ছা, আচ্ছা, কোন জাগাত বাড়ি? মদনপুর নি? ও যে বিশ্বনাথর মদনপুর। ইন থাকি আইলা কিলা অত দূরই? কত গেছে ভাড়া? 35 টেকা। ও আদি সহ নি? ইতা বেচতায় নি? কখানি কেন? কত করি বেচো? পিস 400 টেকা। গ্যারান্টি কত দিনর? 5-6 মাস গ্যারান্টি। এর ভিতরে ফাটা উটা দিলে কিতা অইবো? ফাটলে সিলাই করা অইবো না বদলা? আচ্ছা, আচ্ছা। বানাইছে কে, নিজে না চাচিয়ে? চাচিয়ে বানাইতা পারইন নি? তে তো বালা বেটি বিয়া করছো। হয়। তো যাই হোক, আদি, ইনো কেনে? আদির দোকান তো হনো, পারো না নি, না কুনানো? হনো নি, হনো নি? তে তো ঠিক আছে রে, ও একলা বাজার পাইলিছো, আজকে হিট করিলিতায়। দাম অইছে নি তে? অইছে নি? ডেইলি বিকে নি? কিবারে কিবারে লই আও? ডেইলি নি? আচ্ছা, যাই হোক, আদি উদি অখন লাগে না, মাইনষে কার্টুন উটুন বিছাইলেন পালঙ্গর উপরে, বিছাইয়া আর ফালাইলা জাজিম অইগেলো। আগে দেখতাম আমরা আদি উদি ইতা বেশি থাকতো ঘরে দুয়ারে, এখন খুব কম দেখা যায়। কিতা বা চাচা, লইতা নি? লাগতো নায়, না নি? দেশি মাছ, ও দেখো, কিরাত খড়। হ্যাঁ? ইটা তো দেশি মাছ, খালি খড়খড়া মাছ দেখা যায় বা। আচ্ছা, একটা মাছ লইয়া যাও রে, লোকাল মাছ আছে। ওই বাবা, নিমু, ইটা কোন জাগার মাছ? ইটা বাবা, আমার মাছ, আমরা, ইটা আপনে নি মাছর মালিক? আপনে নি? এই না, আপনার লগর নি? বিয়া করতে পারতে না এখন আর, বুঝছো? এখন আর বিয়া করতে পারতে না। ঠিক আছে, ভালা নায় তো? না, না, ইটা ভালা নায়। ঘুরাইলতাম, ঘুরাইলতাম। শরম পাইরা রে বাবা, শরম পাই, খুব শরম। ও চাচা, কোন জাগার মাছ? জিলকার আওরর নি? ও সারাদিনে মারছইন না কিতা? না আর বেচিলছো? ইটা কত করি তাল বেচা লাগে? দোকান না, আপনার এটা। দুই খানো কইলাও। দোকান 1200 টাকা। ইটা কিতা গুন্ডা মার্কা বাইং নি না কিতা? না ফাটা বাইং যে কইন? ফাটা বাইং নি? বুঝছি। ইটা অইলে ফাটা বাইং, ইটা ফেকর তলে থাকে। না নি? দুই খান 1200 টাকা বেচবা তাইন। কেনে বেটা বিয়া করছইন না নি? তে আর উবা করতাম মানে? নিজর আতে 3.5 আত লম্বা, দেখো মাপিয়া। এক জরাও কম অইতা নায়, তে আর উবা করতাম মানে, কিতা কইবা? তুমি খালি কও তুলতাম না, ইবার দেখি ক্যামেরার সামনে যাও, আমি বুঝলাম না। মাই গো, মাই গো, যে শরম, যে শরম। তো যাই হোক, প্রিয় দর্শক, আমরা আসলে গ্রামগঞ্জের হাট বাজার আপনাদের কাছে উপস্থাপন করি। বেশ কয়েকটি বিষয় উপস্থাপন করলাম আজকে। লামাখাজি সুরমা নদীতে বা সুরমা নদী, সিলেটের সুরমা নদীতে পানি বাড়ছে, হাওর অঞ্চলেও পানি বাড়ছে। পাশাপাশি আমরা যেই জন্য আসছিলাম সেই বিষয়টাও আমরা আপনাদের কাছে উপস্থাপন করছি। তো এই যে গ্রামগঞ্জের যে অবস্থা, সুরমা নদীর এখানে অনেক নৌকা আছে। কিতা? ও, ফরো, ফরো। বাজারে মাছ আছে প্রচুর, কিন্তু কাস্টমার কম, মাছের কাস্টমার কম। কাস্টমার নাই নি? আজকে বাজার বান নি? এই কিতা যে অবস্থা? ওয়াটা বান? ওয়াটা বারে অত মাছ উঠি যায় নি? কাস্টমার কইতে? বুঝছি, বুঝছি। এই তো যে অবস্থা দেখি। ওয়াটাবার, ওয়াটা বাজার চলের, ওয়াটাবারে কাস্টমার কম। আর চানপুরি ইলিশা বার অইছে এখন। দেখি ভাই, চানপুরি ইলিশা দেখি। ও, উনি এখন চানপুরি নি? চানপুরি নি? চানপুরি ইলিশা আসলে কয়েক মাস অপেক্ষা করা লাগে না, এই চানপুরি ইলিশা। কয় মাস? 6-7 মাস বন্ধ থাকে মারামারি। এখন কত মোটা মোটা অইছে তারা দেখো। ইটা কত করি এখন কেজি? 1350 টাকা। 1350 টাকা কেজি চানপুরি ইলিশার। ও, এখন একশো খাইবা ইলিশা চুবে। ইগুন কিতা দেশি? চেলানি না কিতা? লাছো। ইটা কত করি কেজি? তাল বেচিলাইন না নি? ও, বুঝছি দেখি। তাল সহ নাই, বেগো ভরিয়া। বুঝছো নি? তো যাই হোক, লামাকাজি মাছ বাজার, দেশি মাছ পাওয়া যায়, কিন্তু কাস্টমার খুব কম। ব্যবসায়ী অকল কোন আশায়, কোন ভরসায় তারা বইন, আমি বুঝলাম না। কিন্তু আসলে বাজার নিচে থাকার কারণে এখন তো অকল উপরেদি তুকাইন মানষে খালি। উপরেদি তুকাইন না নি? এখন সবে খালি উপরেদি তুকাইন, নিচেদি কুনটা তুকাইন না। হয়, হয়, এর লাগি বাজার এক সময় খুব জনপ্রিয় আছিল। কিতা বা মুরব্বি কম কইছি নি? এক সময় খুব গরম বাজার আছিল ইটা, এখন মানে রাস্তা থাকি নিচে আটি আওয়া লাগে করি, অনেক মানুষ আইন না। কিন্তু মাছ বালা বালা মাছ পাওয়া যায়, দেশি মাছ পাওয়া যায়। আইন জানু লামাকাজি, বিশ্বনাথর লামাকাজি নিচ বাজার, ব্রিজর লগেউ আইলে বালা মাছ পাইবা। হ্যাঁ, তাইন মিছা মাতইন নি? মিছা মাতইন? না, ইগুন চানপুরি। হয়। ও তো ইছা, ইছাও সোনার দামে বিকের। পাওয়া যায় না। এদিন 100 টাকা দিছে আমারে অতটা। 100টা ইছা অইতো নায়। হয়? 100 টাকা কম নি বেটা, 1 টাকা, 1 টাকা করি গনলে আধা ঘন্টা লাগে। হ্যাঁ? ও তো, ও তো ওখানটাও তো সমস্যা। কিতা চালে খাইতায়? হয়। ও তোরা দিছে 100 টেকা, এখন লতাত কইছিল বউয়ে আনবার লাগি লতাত, লতা দিত, আর আনিয়াও শরম পাইছে। আমি কইলাম, "বেটা গেছে আর নাইতে দিত কই থাকি? যেগুন আছে, ওগুন তো।" তো যাই হোক, ইছা পাওয়া যায় না, ইছার খুব সংকট। লামাকাজি ইছা মিলে, কারণ ইখানো লোকাল মাছ পাওয়া যায়। লামাকাজি বাজার আসলে অনেকে চিনইন না, আইন জানো, আইয়া দেখিয়া যাইন জানো। দেশি মাছ পাইবা নি, আর আমি চিপা চাপা বায় আটা লাগের জানোর বয়ে। ইনা ফাঙ্গাস কোম্পানিও আছে দেখা যায়। সব জাতর কোম্পানি আছে, টাটা, বাটা, লাটা, হকলতা। ইগুলি টাটা, ইগুলি লাটা কোম্পানি। হয়, হয়। 100 আর 120 টেকা। কিতারো? তুমি নু হবায় বউ কম্বল দিয়া, আজকে ইবা কেনে? হ্যাঁ? কেনে দোকান জার্জি রাখা নাই নি? ও, যে দেশো ওলা নি? নির্ধারিত জোনায় নি? ও, না বেটা, বেটা, এদিন দেখলাম হবায় বইছইন। আইজ দেখি হবায়। যাই হোক, আপনারা দেউক্কা লোকাল মাছ, ইগু ফাঙ্গাস, ইগু দূর থাকি আনছইন, কিন্তু লোকাল মাছ আছে আরো। বহুত লোকাল মাছ আছে। তো লোকাল মাছ আছে করি তার প্রমাণ কিতাও দেখাইরাম নাও, দেখবা এনে। কত মোটা মোটা নাও, জাল বাইয়া মারইন যে, বেটাইন্তে। কিতাবা লইলিছো নি? ইগুন তো দেখি দেশি রানী রে বউ। অয়। রানী মাছ তো এখন কম পাওয়া যায়। গেছে বছর মরলে মজা নাই তো রানীত। গেছে বছর রানী ইতা কই থাকি আইছে, আমি বুঝলাম না। দেশি মাছর মাছ তো লাগে মজা কম। ও, দেশি রানী গত বছর বহুত রানী মরছে। ইতা রাস্তাঘাটে বাড়ির খাল বিলেও পাওয়া গেছে। কিন্তু মজা আছিল না, ইগুন তো মজা আছে নি? কিন্তু মজা থাকবো, কমর মাঝে মজা থাকে। মজা থাকবো নি? কমর মাঝে মজা আছে। খাইয়া দেখ, দেখাও চাই এটা। আপনে কিনিলে আমি খাইলাম। খাওয়া যাইতো না নি এখন? আমি খাই নিতে পারবো, তুমি কিনিলে দিলাম, আমি খাইলাম। কত দাম কও? এবার 800 দিলাম। হ্যাঁ? 800 দিলাম। 200 দিলাই, 200। আর মজা হইছে। ও, বুঝছি, বেশি টেকা দি নিলে মজা অইবো। ওহো, তে এর লাগি গতবারও কম দামে নিছিলাম রে বউ। এর লাগি মজা লাগছে। এর লাগি মজা কমি গেছে অনো মাঝে। বুঝছি। যাই হোক, পানি বাড়ছে নি আজকে? বাড়ছে। তো আকাশো মেঘ আছে, আমরা ভাই দেখাইলাই আপনারারে নৌকা, যে নৌকা দি তারা মাছ ধরে, ভালা লাগবো। হয়। ও দেখো, দেশি মাছ আরো আছে এখানে মাঝে। দেখরা নি? ও দেখো, দেশি মাছ, দেশি মাছ পাওয়া যায় সবসময়। হয়, আইও। কিতা রে বউ, কই গেছলায়? হিবা ডাক্তার আছইন নি? না, নদী দেখা লাগবে। ও আচ্ছা, আচ্ছা। যাই হোক, কিতাবা? এই গ্রুপিং চলের না কিতা? কই আইতায়? ও দেখো কা, আমরা ও দেখাই আপনারারে, হাছা কথা দেখান। ও ওটা নৌকা দি তারা কিন্তু মাছ মারিয়া লইয়া আইছইন বাজারো। অবলা বুঝতা তো পাররা, ইখানো আসলেও দেশি মাছ পাওয়া যায়নি। দেশি মাছর অভাব নাই। দেখছইন নি? দেশি মাছ আর দেশি মাছ। ওবাদি যুদ্ধ পাওয়া যায়নি, ওই যে ঘর বানাইছে। ওই পাওয়া যায়। মোটরসাইকেল যায়নি? যা, মোটরসাইকেল যাইব। পানি নি কেন? হ্যাঁ। তো যাই হোক, রইসালি ভাই, অসংখ্য ধন্যবাদ। আমরা আপনারারে দেখাইলাম আজকে সুরমা নদীর দৃশ্য। চমৎকার একটা দৃশ্য। সুরমা নদীর পানি বাড়ের এবং লামাকাজির আশপাশ গ্রাম দেখরা আপনারা। লামাকাজি বাজারর এক অংশ। চাচা ভালা নি বা? কিতারো মুরব্বি, পানি বাড়ছে নি? মাছ কেমন মারছো? মাছ ইবার পানিত কম না বেশি? কম। গতবারর লাখান নায় নি? গত বছর তো পানি বিরাট হইছে। চাইরোবায় ছিতরিয়া। হ্যাঁ। বুঝছি। হাওর বিল মারছে। মাছ নদীতে একদম কই যে? নামছে। ও আচ্ছা। তো যাই হোক, আমরা আপনারারে কই রো ভাই সাহেব, মাছ লওয়াত আইছলা নি? ফাঙ্গাস না ভাই, ইটা না আর কিতা? না বা। ও, তিন জাতে লইলিছো। শরীর গতর ভালা নি? এর লাগি তুমার শরীরো তেল দেবো, তুমি খালি ফাঙ্গাস খাও। দেখিয়া বুঝা যায় শরীরো তেল আছে, কিতা কও? হয়, হয়। ও, ভালা নি, তুমি কিতা কররায়? ইনশাআল্লাহ, ইনশাআল্লাহ। ও, ইটা সপ্তাহ শেষ। ও, সপ্তাহ শেষ। হ্যাঁ, আছো তো ভালা, না নি? আচ্ছা, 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 ভিডিও। যাই হোক, ঐতিহ্যবাহী লামাকাজির চলের নি চাচা? দেখো, মানুষ আইয়া খাইতা, ওইটা অনো মাঝে নিস বাজার। আইতা নি? ইটা কুয়ারর শরবত নি না, ওটা কিতা দেবা, কিতা কইন, খাগড়ার শরবত? কুয়ার, খাঁটি কুয়ার তো? আচ্ছা, আর অবশ্য কত গ্লাস? কত গ্লাস? আর 5 টেকি নাই নি? 10 টেকি আছে নি? আর 10 আর 20। 10 আর 20 টেকা গ্লাস। তে আধা গ্লাস করি 5 টেকা লাগাও। পড়তা পড়তো না নি? তো যাই হোক, মেশিন স্টার্ট দিলাইছইন। তো ভালা থাকউক্কা, আর নিরাপদে থাকউক্কা। আল্লাহ হাফেজ।